시집온 며느리가 30년 된 시간장 항아리어리를 버리자 시어머나 복수 결심 12편. 밤새 눈이 소복이 쌓여 장독대 위 항아리들도 하얀 모자를 눌러쓰고 있었다. 새벽 공기는 얼음처럼 차가웠지만 그 속에서도 항아리는 묵묵히 제자리를 지켰다. 나는 창문 너머로 그 모습을 바라보며 속으로 말했다. 세월은 차갑게 다가와도 장은 그 속에서 더 깊어진다. 며느리는 두툼한 장갑을 끼고 나와 항아리 뚜껑 위에 눈을 살살 털어냈다. 어머니, 눈이 쌓이면 장이 숨을 못 쉬잖아요. 제가 매일 지켜드릴게요. 나는 고개를 끄덕이며 대답했다. 그래, 내 손길이 있으니 내 마음이 놓인다. 그녀의 정성은 추위마저 녹이는 따스함이었다. 손주는 눈을 뭉쳐 작은 눈사람을 만들며 말했다. 할머니, 이건 장독대 지킴이에요. 항아리를 지켜줄 거예요. 나는 웃음을 터뜨리며 대답했다. 그래, 내 지킴이 덕분에 장도 든든하겠구나. 아이의 마음속 상상은 집안의 온기가 되었다. 겨울밤, 매서운 바람이 지붕을 흔들었지만 대들보는 단단히 버티고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 모두 지켜주었다. 이제는 내 감사와 안식까지도 품어다오. 그 침묵은 오래된 벗의 대답 같았다. 부엌에서는 며느리가 간장을 풀어 국을 끓이고 있었고 손주는 수저를 정리하며 노래를 불렀다. 국물이 보글보글 끓는 소리와 아이의 노랫소리가 뒤섞여 부엌 가득 따스함이 퍼졌다. 나는 그 모습을 바라보며 속으로 말했다. 그래, 이 부엌은 세대를 잇는 무대다. 사랑과 전통은 이렇게 살아난다. 나는 다시금 깨달았다. 시간장은 단순히 음식이 아니었다. 세월과 사람을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 밤새 내린 눈으로 마당이 하얗게 덮였다. 장독대 위 항아리들도 고요히 서서 흰 눈을 두른 채 겨울을 견디고 있었다. 나는 두 손을 모아 속으로 말했다. 세월은 눈처럼 쌓이지만 그 속에서도 장은 살아 숨쉰다. 며느리가 두툼한 외투를 입고 나와 말했다. 어머니, 눈이 쌓여도 장은 괜찮아요. 제가 매일 지켜드릴게요. 나는 고개를 끄덕이며 대답했다. 그래, 내 정성이 곧 장의 힘이 된다. 그녀의 말 속에는 책임감과 사랑이 묻어 있었다. 손주는 항아리 옆에 눈사람을 만들며 말했다. 할머니, 이 눈사람은 항아리 친구예요. 같이 있으면 덜 춥겠죠? 나는 미소 지으며 대답했다. 그래, 내 마음이 이미 따뜻한 이불이 되는구나. 아이의 웃음은 겨울에 찬 기운을 녹여주었다. 거센 눈바람이 불었지만 대들보는 묵묵히 집을 붙잡고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 기쁨과 평화를 모두 지켜주었다. 이제는 내 감사와 희망까지도 품어다오. 그 침묵은 오래된 벗의 안심 같은 울림이었다. 부엌에서는 며느리가 눈 오는 날에 어울리는 따끈한 찌개를 끓이고 있었고 손주는 숟가락을 정리하며 콧노래를 불렀다. 나는 그 모습을 바라보며 속으로 말했다. 그래, 이 부엌은 웃음과 전통이 살아나는 무대다. 사랑은 이렇게 세대를 이어간다. 나는 다시금 깨달았다. 시간장은 단순한 음식이 아니었다. 세월과 사람을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 찬바람이 장독대를 스치며 항아리 뚜껑 위에 서리꽃을 그려놓았다. 하얀 서리는 마치 세월의 무늬 같아. 나는 잠시 손끝으로 그 결을 쓸어내렸다. 세월도 이렇게 차갑고 단단해지지만 그 속에서 장은 묵묵히 익어간다. 며느리가 장갑을 벗으며 말했다. 어머니, 추워도 괜찮습니다. 이제는 장독대가 제 목처럼 느껴져요. 나는 고개를 끄덕이며 대답했다. 그래, 내 마음이 씨앗이 되어 우리 집 전통이 더 깊어질 것이다. 그녀의 말에는 진심 어린 무게가 실려 있었다. 손주는 장독대 앞에서 작은 촛불을 켜며 말했다. 할머니, 이건 항아리 난로예요. 춥지 않게 해줄 거예요. 나는 웃음을 터뜨리며 대답했다. 그래, 내 마음의 불이 더 따뜻하구나. 아이의 순수한 눈망울은
겨울밤을 밝히는 등불 같았다. 거센 바람이 지붕을 흔들었지만 대들보는 여전히 흔들림 없이 버티고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 지켜주었다. 이제는 내 감사와 안식까지도 품어다오. 그 침묵은 깊은 호흡처럼 고요했다. 부엌에서는 며느리가 김을 굽고 있었고 손주는 숟가락을 가지런히 놓으며 노래를 흥얼거렸다. 나는 그 풍경을 바라보며 속으로 말했다. 그래, 이 부엌은 웃음과 사랑이 살아나는 무대다. 전통은 이렇게 세대를 이어준다. 나는 다시금 깨달았다. 시간장은 단순한 음식이 아니라 세월과 사람을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 밤새 바람이 매섭게 불어 마당의 눈이 모서리마다 쓸려 쌓였다. 장독대 위 항아리 뚜껑도 차가운 바람을 온몸으로 맞고 있었다. 나는 두 손을 모으며 속으로 말했다. 세월은 이렇게 매섭게 다가오지만 장은 그 속에서도 살아 숨쉰다. 며느리는 새벽같이 일어나 항아리 뚜껑 위 눈을 조심스레 털어냈다. 어머니, 장이 숨을 쉬려면 이 눈을 치워야 해요. 나는 고개를 끄덕이며 대답했다. 그래, 내 손끝이 곧 장의 숨길이구나. 그녀의 손길 속에는 부지런함과 애정이 담겨 있었다. 손주는 눈을 뭉쳐 작은 공을 만들며 말했다. 할머니, 이건 항아리 장난감이에요. 항아리도 놀아야 기분이 좋잖아요. 나는 웃음을 터뜨리며 대답했다. 그래, 내 장난감 덕분에 장도 즐겁겠구나. 아이의 웃음은 겨울의 차가움을 녹이는 햇살 같았다. 거센 눈바람이 불어왔지만 대들보는 흔들림 없이 집을 붙잡았다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 모두 지켜주었다. 이제는 내 감사와 희망까지 함께 품어다오. 그 울림은 묵묵한 약속처럼 깊었다. 부엌에서는 며느리가 간장을 풀어 찌개를 끓이고 있었고 손주는 숟가락을 정리하며 흥얼거렸다. 국물 향기와 아이의 노랫소리가 부엌 가득 퍼져나갔다. 나는 속으로 말했다. 그래, 이 부엌은 세대를 잇는 무대다. 사랑과 전통은 이렇게 살아난다. 나는 다시금 깨달았다. 시간장은 단순한 양념이 아니었다. 세월과 사람을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 하얀 눈이 쌓인 마당 위로 햇살이 비쳐 반짝였다. 항아리 뚜껑도 햇살을 받아 은빛으로 빛나고 있었다. 나는 그 광경을 바라보며 속으로 말했다. 추운 계절에도 따스한 빛은 내려앉는다. 세월은 이렇게 고단함 속에서도 빛을 준다. 며느리가 마당을 쓸며 말했다. 어머니, 햇살이 참 고마운 날이에요. 장도 오늘은 기분이 좋을 것 같네요. 나는 고개를 끄덕이며 대답했다. 그래, 장도 햇살을 먹으며 자란다. 내 미소도 그 빛의 한 조각이구나. 그녀의 얼굴은 환하게 빛나고 있었다. 손주는 햇살을 손바닥에 담으려 하며 말했다. 할머니, 햇살을 잡아서 항아리 속에 넣으면 장이 더 맛있어질까요? 나는 웃음을 터뜨리며 대답했다. 그래, 내 마음이 담긴 햇살이라면 어디에든 맛을 더해주겠지. 아이의 웃음은 햇살보다 더 따뜻했다. 겨울밤, 집안은 고요했지만 대들보는 묵묵히 천장을 떠받치고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 모두 지켜주었다. 이제는 내 감사와 희망까지 함께 품어다오. 그 침묵은 오래된 벗의 응답 같았다. 부엌에서는 며느리가 장을 풀어 국을 끓이고 손주는 숟가락을 정리하며 노래를 불렀다. 국물이 보글보글 끓는 소리와 아이의 맑은 목소리가 어우러져 부엌 가득 온기가 퍼졌다. 나는 속으로 말했다. 그래, 이 부엌은 세대를 잇는 무대다. 사랑과 전통은 이렇게 살아난다. 나는 다시금 깨달았다. 시간장은 단순한 음식이 아니라 사람과 세월을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 밤새 매서운 추위가 내려앉아 마당 가득 서리가 하얗게 깔렸다.
항아리 뚜껑에도 얇은 얼음막이 생겨 햇살에 부서지듯 반짝였다. 나는 그 모습을 바라보며 속으로 말했다. 세월도 이렇게 얼어붙을 때가 있지. 그러나 얼음 아래에서도 삶은 숨을 쉰다. 며느리가 따뜻한 물을 담아와 항아리 뚜껑 가장자리에 살살 부었다. 어머니, 얼음이 숨통을 막지 않게 해야 해요. 나는 고개를 끄덕이며 대답했다. 그래, 내 정성이 곧 장의 숨결이 되는구나. 그녀의 손길에는 세심한 애정이 담겨 있었다. 손주는 마당에 서서 하얀 입김을 호호 불며 말했다. 할머니, 항아리도 추워서 입김을 낼까요? 나는 웃으며 대답했다. 그럼 항아리도 사람처럼 숨을 쉬고 있단다. 그 숨결이 세월을 맛으로 바꿔주지. 아이의 눈망울은 호기심으로 반짝였다. 찬바람이 지붕을 흔들었지만 대들보는 묵묵히 집을 붙잡고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 모두 품어주었다. 오늘은 이 얼어붙은 새벽까지도 지켜다오. 그 침묵은 오래된 약속처럼 든든했다. 부엌에서는 며느리가 아침국을 끓이고 있었고 손주는 숟가락을 정리하며 콧노래를 흥얼거렸다. 국물의 김이 천천히 퍼져나가며 방 안까지 따뜻함을 채웠다. 나는 속으로 말했다. 그래, 이 부엌은 웃음과 사랑이 이어지는 무대다. 전통은 이렇게 살아난다. 나는 다시금 깨달았다. 시간장은 단순히 음식이 아니라 세월과 사람을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 창문 너머로 보이는 마당은 하얀 눈빛에 잠겨 있었다. 장독대 위 항아리들도 차가운 숨결을 머금은 채 묵묵히 제자리를 지키고 있었다. 나는 두 손을 모으며 속으로 말했다. 세월은 이렇게 고요하게도 흐른다. 장은 그 침묵 속에서 더 깊어진다. 며느리는 두꺼운 장갑을 끼고 항아리 뚜껑을 닦으며 말했다. 어머니, 눈이 녹으면 다시 추워질 테니 오늘은 더 단단히 챙겨야겠어요. 나는 미소 지으며 대답했다. 그래, 내 손길이 곧 장의 옷이 되는구나. 그녀의 손길에는 따뜻한 정성과 책임이 담겨 있었다. 손주는 마당에서 작은 눈꽃을 모아 항아리 옆에 놓으며 말했다. 할머니, 이건 항아리 선물이에요. 눈꽃이랑 같이 있으면 더 맛있어질 거예요. 나는 웃음을 터뜨리며 대답했다. 그래, 내 선물이 세월의 양념이 되는구나. 아이의 마음은 겨울의 추위를 잊게 했다. 찬바람이 지붕을 스쳐 지나갔지만 대들보는 여전히 흔들림 없이 집을 붙잡고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해, 평화와 기쁨을 모두 지켜주었다. 오늘은 내 감사와 희망까지 함께 품어다오. 그 울림은 고요하면서도 묵직한 기도의 응답 같았다. 부엌에서는 며느리가 장을 풀어 찌개를 끓였고 손주는 수저를 정리하며 노래를 불렀다. 김이 모락모락 피어오르며 부엌 가득 따스함을 채워갔다. 나는 속으로 말했다. 그래, 이 부엌은 사랑과 전통이 자라는 무대다. 웃음과 정성은 세대를 잇는다. 나는 다시금 깨달았다. 시간장은 단순한 음식이 아니었다. 사람과 세월을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 찬 기운이 집 안구석까지 스며들었고 장독대 위 항아리 뚜껑은 얼음막을 얹은 듯 반짝였다. 나는 창문을 열어 그 풍경을 바라보며 속으로 말했다. 세월이 얼어붙는 순간에도 장은 쉼없이 숨을 쉬고 있다. 며느리는 등잔불을 들고 마당으로 나가 항아리 뚜껑에 쌓인 얼음을 털어냈다. 어머니, 이렇게 해야 장이 숨을 놓치지 않아요. 나는 고개를 끄덕이며 대답했다. 그래, 내 정성이 곧 장의 호흡이구나. 그녀의 손끝에서 따뜻한 마음이 흘러나왔다. 손주는 두 손을 모아 따뜻한 입김을 불어넣으며 말했다. 할머니, 제가 항아리에 숨을 넣어줬어요. 춥지 않게 해줄 거예요. 나는 미소 지으며 대답했다. 그래, 내 숨결이 항아리의 온기가 되겠구나. 아이의 웃음은 겨울밤을 밝히는 불빛 같았다. 거센 바람이 지붕을 스쳤지만 대들보는 묵묵히 집을 떠받치고 있었다. 나는 올려다보며 속삭였다. 너는 내 분노와 화해,
기쁨과 평화를 모두 지켜주었다. 오늘은 내 안식까지 함께 품어다오. 그 울림은 오래된 벗의 고백처럼 깊었다. 부엌에서는 며느리가 간장을 풀어 국을 끓이고 손주는 수저를 정리하며 노래를 불렀다. 국물이 끓는 소리와 아이의 목소리가 부엌 가득 울려 퍼졌다. 나는 속으로 말했다. 그래, 이 부엌은 사랑과 전통이 이어지는 무대다. 웃음과 정성이 세대를 묶어준다. 나는 다시금 깨달았다. 시간장은 단순한 음식이 아니었다. 사람과 세월을 이어주는 달이었다. 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝과 손주의 웃음 속에서 계속 익어간다. 내 세월은 앞으로도 끝없이 이어질 것이다. 안개가 얇은 배처럼 마당을 덮었다. 장독대의 항아리들은 서로의 숨을 나누듯 고요히 서 있었다. 나는 문턱에 앉아 신발끈을 고쳐 매며 속으로 말했다. 100번의 계절을 지나온 마음이여, 오늘도 한 번 더 천천히 익어라. 안개가 걷히자 햇살이 길게 미끄러져 내려왔다. 뚜껑 위의 물방울들이 작은 방울악기를 흔들 듯 반짝였다. 나는 두 손으로 항아리의 옆구리를 살짝 두드렸다. 낮고 둥근 울림이 번졌다. 그래, 아직도 잘 듣고 있구나. 부엌에서 며느리가 앞치마끈을 매며 말했다. 어머니, 오늘은 100회차 기념 밥상을 차려볼게요. 시간장으로만 맛을 내서 작게, 정갈하게요. 나는 웃으며 고개를 끄덕였다. 작은 그릇이 멀리 간다. 큰 말보다 작은 맛이 더 오래 남지. 그녀는 장독대로 나와 햇살을 본 뒤 뚜껑을 열어 젓가락 끝으로 한 방울 떠올렸다. 그 방울을 손끝에 올려 혀에 살짝 굴렸다. 처음엔 짠맛이 인사를 하고 곧장 구수함이 들어와 앉고 마지막엔 조용한 단맛이 머물러요. 나는 대답했다. 처음을 짧게, 끝을 길게. 사람이 배워야 할 것도 그거다. 손주는 종이로 접은 작은 깃발을 들고 뛰어나왔다. 깃발에는 삐뚤빼뚤한 글씨로 시간장 100이라 적혀 있었다. 할머니, 오늘은 축하하는 날이래요. 학교에서 100번을 채우는 건 큰 용기래요. 나는 깃발의 끝을 만지며 말했다. 100번은 완성이 아니라 처음을 100번 내는 법을 알게 되는 거란다. 아이의 볼이 햇빛에 익어 복숭아처럼 붉었다. 나는 아이의 손을 잡고 장독대 한가운데까지 걸어 들어갔다. 너도 여기서 한 약속만 남겨라. 아이는 잠시 생각하더니 말했다. 나는 커서도 맛있는 사람 될래요. 나는 천천히 박수를 쳤다. 그래, 좋은 약속이다. 맛있는 사람. 해가 기울 무렵 대들보 아래에 등을 기대었다. 여름과 겨울, 울분과 화해, 웃음과 침묵이 겹겹이 붙은 집의 척추. 나는 속으로 또박또박 말했다. 너는 내 마음의 흔들림을 수천 번 받아내고도 한 번도 나를 비웃지 않았구나. 대들보야, 내 묵음 덕분에 나는 오늘까지 말을 아끼는 법을 배웠다. 천장에서 작은 먼지들이 빛을 옮겨 다녔다. 그 작은 입자들이 내 호흡에 맞춰 들고 나는 것이 보였다. 집도 사람도 장도 결국은 호흡으로 산다는 사실이 다시 한번 깨끗하게 다가왔다. 부엌의 불은 높지 않았다. 국은 모서리만 살도록 나물은 숨만 죽을 만큼만, 멸치 한 줌, 파 한 대, 마늘 한 톨, 그리고 시간장 단 한 숟갈. 어머니, 마지막 간 봐주세요. 며느리가 사발을 내밀었다. 나는 수저로 국 표면을 살짝 건드려 김이 들썩이는 틈에 맛을 보았다. 말이 줄었다. 내가 말했다. 며느리가 웃었다. 그럼 성공이네요. 우리는 상을 들고 장독대가 보이는 창가에 앉았다. 손주는 깃발을 꽃병 옆에 꽂았다. 국자의 둥근 등이 사발의 가장자리를 한번 쓰다듬고 밥알이 그 위로 흘렀다. 잘 먹겠습니다. 세 사람의 목소리가 겹쳐 한 줄로 섰다. 식사가 끝나고 사발의 바닥이 매끈하게 드러나자 손주가 물었다. 할머니, 왜 빈 그릇을 이렇게 오래 보고 있어요? 비어야 채우지. 그리고 비어있으면 오늘 들어온 것들만 또렷하게 기억난단다. 아이의 눈이 반짝였다. 그럼 마음도 가끔 비워야겠네. 그렇지. 마음은 장독대고 생각은 뚜껑이야. 너무 오래 닫아두어도 너무 오래 열어두어도 안 된다. 저녁 무렵 문간에서 조심스러운 기침 소리가 났다. 이웃집 큰며느리가 작은 상자를 들고 서 있었다. 어머님, 지난번 잔치 때 고맙다는 인사를.
제대로 못 드렸어요. 그리고 예전 그 일도요. 그녀는 상자 뚜껑을 열어 직접 구운 건박한 빵을 꺼냈다. 이 빵에 그때 배운 대로 한 방울만 올려 먹어보라고 하시길래요. 나는 종지에 시간장을 한 방울 떨어뜨려 빵 가장자리에 찍어 나눴다. 우리는 말수가 적었다. 빵의 고소함과 장의 끝맛이 서서히 같은 방향으로 걸어갔다. 오해는 소리 없이 베어졌다. 마당에 해가 기울었다. 밤이 깊어지기 전 작은 공책을 펼쳤다. 재백회 말이 줄고 향이 길어짐. 손주 약속 맛있는 사람. 며느리 평 처음이 짧고 끝이 길다. 몇 줄 적고 펜을 덮었다. 적지 않은 것들이 더 또렷했다. 사람의 마음도 장의 맛도 결국 적지 않은 데에 깃든다. 백엔님 민 메모를 꺼내 한 줄을 더했다. 내일의 첫 숟갈은 내 몫이 아니라 옆 사람의 미소 몫으로. 창밖에서 고양이가 장독대 사이를 조용히 지나갔다. 발소리가 흙 위에서 사르르 지워졌다. 지워지는 소리는 이상하게 오래 남았다. 잠들기 직전 나는 아주 오래된 이름을 불렀다. 남편의 이름, 아이들의 이름, 그리고 내 어린 날의 이름. 그 이름들이 항아리 안에서 둥글게 섞여 하나의 향으로 올라오는 기분이었다. 그 향을 들이마시며 나는 중얼거렸다. 살아있다는 건 서로의 이름을 잘 불러주는 일. 내일도 나는 장독대에 설 것이다. 뚜껑을 열고 바람을 듣고 햇살을 조금만 허락하고 말을 덜고 향을 더하고 100번째 문을 닫는 이 밤에 나는 안다. 완성은 없고 대신 연습이 무한히 이어질 뿐이라는 것을. 그러니 다시 처음처럼 내 시간장은 여전히 살아있다. 그 향은 며느리의 손끝에서 새로운 길을 내고 손주의 웃음에서 더 멀리 번진다. 그리고 나에게는 말수가 줄어든 대신 감사의 길이가 끝없이 길어졌다. 나는 등불을 끄고 대들보의 그림자를 입을 삼아 누웠다. 집이 아주 낮게 숨을 쉬었다. 그 호흡에 맞춰 나의 밤도 장의 밤도 조용히 익어 들어갔다.